벽난로 사용 방법에 대해 설명드리겠습니다. 벽난로 가정에 사용하실 때는 이제 장작을 떼는 벽난로이기 때문에 구성이 이렇습니다. 내열 페인트, 그 다음에 내열 유리, 그 다음에 안에는 내화 벽돌이 있습니다. 크게 세 가지로 나뉘는데 가정에서 사용하시는 방법은 첫 번째로 내열 페인트입니다. 내열 페인트 같은 경우는 열에는 굉장히 강한데 습기에 약합니다. 그래서 청소를 하실 때는 물걸레를 대시는 게 아니고 마른 걸레를 항상 청소를 해주시고 털어내듯이 청소하시면 됩니다. 어쩔 수 없이 유리에는 물걸레를 댈 수밖에 없지만 다른 부분들은 댈 수 있으면 물걸레를 대시지 마시고 그냥 마른 걸레로 청소해 주시면 됩니다. 그리고 두 번째로 유리입니다. 유리 같은 경우는 굉장히 열에 강합니다. 열에 깨지지 않고 내열유리이기 때문에. 근데 광화유리는 아니기 때문에 가정에서 충격에 굉장히 조심하셔야 됩니다. 뭐로 찍히거나 충격을 심하게 주셨을 때 금이 가거나 깨질 수 있으시니까 그 부분은 항상 염두에 두시고 사용하시면 될 것 같습니다. 그리고 세 번째로 안에 화실에 있는 내화벽돌입니다. 내화벽돌 같은 경우는 추결 기능이 있습니다. 그래서 뭐 벽난로에 내화벽돌이 장착되지 않는 벽난로도 있지만 이렇게 내화벽돌이 있는 경우에는 뭐 그냥 계속 불을 사용하실 때는 깨질 염려는 없습니다. 그렇지만 장작을 투입하시거나 아주 고열에선 금이 갈 수 있거나 그런데 충격에 조심하셔야 됩니다. 충격에 장작을 투입하실 때 굉장히 뭐 충격을 주시거나 그러면 깨지거나 쏟아질 수 있습니다. 근데 금이 가는 거 정도는 사용하시는 데 무리는 없으니까 그렇게 아시면 됩니다. 크게 세 가지로 나눈 방법이었는데 이렇게 사용하시면 거의 가정에서는 무리 없이 사용하실 것 같습니다. 이상 관리법이었습니다.